야구야구 김영준입니다. 심지어 자전거 부상을 당하는 등 장기 계약을 맺고 5년을 허송세월한 세일은 계약 종료 1년을 남기고 12월 30일 애틀란타로 트레이드됩니다. 본 그리섬과 1대1 트레이드였습니다. 세일의 올해 연봉 2,750만 달러 중 보스턴이 1,700만 달러를 지불하고 1,000만 달러는 디퍼였기 때문에 애틀란타가 올해 세일에게 주는 돈은 50만 달러였습니다. 애틀란타에서 유격수 불가 판정을 받긴 했지만 그리섬이 서비스 타임 6년이 남은 선수인데다 세일의 부상 경력이 너무 화려했기 때문에 보스턴도 이해가 간다는 의견이 많았습니다. 반면 역시 부상 경력이 많은 찰리 모튼을 37세 시즌에 데려와 잘 쓰고 있었던 애틀란타는 35세 시즌을 시작하는 세일을 잘 관리할 자신이 있었습니다. 애틀란타는 한 발 더 나아가 계약을 재조정합니다. 원래 세일은 올해 2,750만 달러를 받고 내년에 2천만 달러 옵션이 있어 보스턴의 연봉 보조를 제외하면 최대 2년 3,050만 달러 계약이었지만 애틀란타는 2년 3,800만 달러를 보장하고 옵션 1년을 더 붙여 최대 3년 5,600만 달러가 되는 계약을 줍니다. 애틀란타 엔소폴로스 단장은 메이저리그에서 공을 던져본 적이 없는 야마모토가 3억 2,500만 달러를 받고 34세 시즌을 시작하는 소니 그레이가 3년 7,500만 달러 계약에 지명권 손실까지 감수해야 했다면 그리섬에 6년을 지불하고 세일을 영입해 2년을 아주 저렴하게 쓰는 건 충분히 해볼 만한 모험이라고 생각했습니다. 엔소폴로스의 플랜 A는 에런 놀라였습니다. 놀라를 데려오면 필리스의 전력이 약화되는 효과도 고려했을 겁니다. 하지만 애틀란타가 더 좋은 조건을 제시했다는 소문에도 놀라는 필리스에 남습니다. 필리스는 이후 야마모토에게 최고 조건을 제시하지만 야마모토는 다저스로 갑니다. 놀라를 놓친 후 야마모토 쟁탈전에도 참가하지 못한 애틀란타의 플랜 B가 세일이었던 겁니다. 놀라는 올해도 잘해주고 있지만 2022년까지 통산 10.1개였던 탈삼진이 지난해 9.4개에 이어 8.3개로 낮아지는 등 강력함은 사라지는 느낌입니다. 애틀란타는 빠르게 레이더를 가동해 세일의 몸 상태를 체크합니다. 그리고 재빨리 연장 계약을 제시합니다. 세일은 스프링 트레이닝에 합류하면서 정말 오랜만에 최고의 겨울을 보냈으며 몸 상태가 보스턴에 입단했을 때처럼 정말 좋다는 말을 합니다. 투수 출신 크랙 브레슬로가 새로운 사장이 된 보스턴은 세일을 포기하는 대신 루카스 지올리토와 2년 계약을 했고 이볼디를 강력하게 붙잡지 않는 대신 몽고메리와 계약을 추진합니다. 하지만 지올리토는 3월에 팔꿈치 인대 재건수를 받아 계약한 2년을 대부분 날리게 됐습니다. 보스턴이 지올리토에게 준 계약은 2년 3,850만 달러, 세일이 애틀란타와 새로 합의한 계약은 2년 3,800만 달러입니다. 몽고메리는 부인이 보스턴 지역 병원에서 레지던트 생활을 시작했기 때문에 보스턴과 계약할 생각이었습니다. 하지만 보라스가 버티기를 하다가 보스턴이 떠나버립니다. 몽고메리의 현재 상태를 생각하면 보스턴 입장에서는 다행이었습니다. 디백스와 계약하고 보라스를 해고한 몽고메리는 얼마 전 선발에서 밀려나자 보라스를 공개적으로 비난했고 아직도 보라스 고객인 스넬이 결정은 네가 해놓고 누굴 탓하냐며 몽고메리를 비판한 일이 있었습니다. 이렇게 세일의 애틀란타행에는 복잡한 사연이 얽혀 있었습니다. 그렇다면 현재 결과는 어떨까요? 2021년 마감 시한 때 영입한 외야수 4명이 12홈런 36타점을 PS에서 합작하고 NLCS MVP와 월드시리즈 MVP가 되는 기적을 연출했던 엔소폴로스는 잭팟을 또 한 번 터뜨린 분위기입니다. 그리섬이 보스턴에게 도움이 안 되고 있는 반면 지난 경기에서 197K에 도달해 1950년 워렌 스판과 1991년 톰 글래빈을 넘어서는 애틀란타 자완 신기록을 세운 세일은 매덕스의 최고 기록을 넘어서는 14경기 연속 2자책 이하를 이어가고 있습니다. 세일은 153.2이닝을 던져 보스턴에서 지난 4년간 던진 이닝을 이미 돌파했고 다승, ERA, 탈삼진에서 메이저리그 1위에 올라 있습니다. 7명의 사이영 수상자가 다저스에 이어 2위인 애틀란타는 놀랍게도 트리플 크라운을 배출한 적이 없습니다. 한편 세일과 스쿠볼이 이대로 트리플 크라운을
우승을 달성하면 1905년 크리스티 매튜슨 루브 아델, 1924년 월터 존슨 데지 벤스, 2011년 벌랜더 커쇼에 이어 역대 네 번째 동시 달성자가 되는데 좌안이 동시에 달성하는 건 최초가 됩니다. 세일의 올해 성적이 더 대단한 건 강약 약강을 하지 않고 있다는 겁니다. 세일은 5할 미만 팀을 상대한 9경기에서 4승 3패 3.97인 반면 5할 이상 팀을 상대한 16경기에서 11승 무패 1.71을 기록하고 있습니다. 5할 이상 팀을 상대로 10승 이상 무패를 달성한 시즌은 2004년 슐링과 지난해 게리콜도 있었지만 1점대 ERA는 한 번도 없었습니다. 이대로 사라지는 것 같았던 세일이 부활에 성공한 비결은 뭘까요? 무엇보다도 건강입니다. 2022년 세일이 갈비뼈 골절과 손가락 골절, 훈련장에 자전거를 타고 가다가 넘어져 손목 골절을 당했을 때 보스턴 하인블룸 사장은 누군가 세일에게 저주를 건 것 같다고 합니다. 지난해 세일은 2019년 이후 처음으로 정상적인 시작을 하지만 견갑골 스트레스 반응으로 2달 넘게 결장합니다. 올해 부상 이슈가 없는 세일은 지난해보다 1.1마일이 증가한 95.0마일 포심을 던지고 있습니다. 이는 300K를 한 2017년 마지막 전성기였던 2018년과 동일합니다. 슬라이더도 살아났습니다. 세일의 슬라이더는 런 밸류 플러스 21로 파블로 로페스와 케이드 스미스의 포심, 엠마누엘 클라스의 커터와 공동 1위에 올라 있습니다. 이는 2017년과 2018년에도 찍어보지 못한 수치입니다. 포심의 구위가 좋아지다 보니 삼진에서 차지하는 포심의 비중이 지난해 31%에서 36%로 늘고 슬라이더가 59%에서 54%로 준 것도 긍정적인 부분입니다. 지금 보시는 그림은 로케이션 분리가 확실하게 되고 있는 빨간색 포심과 노란색 슬라이더의 삼진 탄착군으로 세일은 포심과 슬라이더의 삼진 비중이 1대1에 가까울 때 최고의 위력을 발휘하는 투수입니다. 통산 11.1개의 탈삼진이 슈어저, 다르비슈, 랜디 존슨을 제치고 1500이닝 이상 투수 역대 1위인 세일은 통산 기록보다도 좋은 11.54개로 어린 선수들을 제치고 1위에 올라 있습니다. 덕분에 탈삼진 사다리를 다시 올라가고 있습니다. 지난 4년간 3번에 불과했던 CK 경기를 올해 6번을 만든 세일은 통산 87번의 10K 경기가 역대 7위이자 랜디 존슨과 샌디 코펙스에 이은 좌완 3위입니다. 세일의 커리어가 반등에 성공한 거라면 35세 시즌에 2386개를 기록 중인 세일은 33세 시즌에 2221개를 기록 중인 콜과 3000K 클럽의 마지막 가입자를 두고 경쟁을 벌이게 될지도 모릅니다. 세일에게 주목되는 또 하나는 사이영 수상 여부입니다. 세일은 2012년 선발 전환 첫 시즌부터 마지막 전성기였던 2018년까지 8년 연속 6위 내에 듭니다. 하지만 늘 후반기에 약한 고질병 때문에 2017년에는 300K를 하고도 코리 클로버에게 밀려 2위를 했습니다. 반면 애틀란타가 정성껏 관리하고 있는 올해는 후반기가 전반기보다 좋습니다. 36세 이상의 나이로 첫 번째 사이영상을 차지한 투수는 39세로 최고령 첫 수상자인 얼리윈, 36세로 첫 수상을 한 워렌 스판과 R.A. 디키, 데니스 에커슬리가 있습니다. 하지만 윈과 스판은 각각 36세와 35세에 사이영상이 처음 생긴 경우고 디키는 시간이 오래 걸리는 너클볼 투수, 에커슬리는 선발에서 마무리로 전환한 후 수상했다는 점에서 세일의 35세 첫 수상은 큰 의미를 가질 전망입니다. 세일과 비슷한 메카닉을 가진 닉 로돌로, 카일 해리슨 등이 제구에 쩔쩔매는 모습을 보면서 세일이 얼마나 희귀한 존재인지를 저는 새삼 느끼고 있습니다. 세일이 대반전을 만들어주면서 애틀란타는 큰 한숨을 돌렸습니다. 레이날도 로페스까지 대박이 난 애틀란타는 세일, 프리드, 로페스로 올 시즌을 나면 프리드를 떠나보내고 내년에 돌아오는 스트라이더로 새로운 선발 트리오를 만들 수 있습니다. 스트라이더, 아쿠냐, 라일리가 시즌 아웃되고 알비스가 절반 가까이를 날린 애틀란타는 여기저기서 끌어모으고 있는데도 최근 12승 4패를 기록하고 있습니다. 세일이 이대로 사이영 시즌을 완성하고 애틀란타가 또 한 번 아쿠냐 없는 우승을 만들어낼지 주목됩니다. 야구야구 김영준이었습니다.